हरे कृष्णा प्रभु जी। हरे कृष्णा प्रभु जी, दंडवत प्रणाम। हरे कृष्ण प्रति भक्తులకి పేరు పేరున మీ అందరి పాదాలకు నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. ఈరోజు నా గురుగారు అయిన జయపతాక మహారాజుల వారు మరి ప్రభుపదుల వారు నాకు అంత మేరం పలుకుస్తారు. నేను అంత మేరం పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपः सदा मह्यं ददाति सुपदान्तिकम्. हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोस्तुते. सप्तकाञ्चन गौरांगी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नामिनि. नमो आचार्य पादाय निताय कृपदाय गौरकथादामदाय नगर ग्रामाचार्य नमः. ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिनि. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशकारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवादी गौर भक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे. మూడో స్కందం 9వ అధ్యాయం 32వ శ్లోకం. యదా తు సర్వభూతేషు దారుష్వగ్నిమివ స్థితం ప్రతిచక్ష్మి చక్షీతమాం లోకే లోకో జాయాత్ తర్హి ఏవ కష్మలం. ట్రాన్స్లేషన్: You will see me in all living entities as well as all over the universe, just as fire is situated in wood. Only in that state of transcendental vision will you be able to free from all kinds of illusion. Translation: You will see me in all living entities as well as all over the universe, just as fire is situated in wood. Only in that state of transcendental vision you will be able to be free from all kinds of illusion. Purport by Srila Prabhupada. Jai Srila Prabhupada. Brahma prayed that he might not forget his eternal relationship with the Lord during the course of his material activities. In answer to that prayer, the Lord said that he should not think of existing without a relationship with his omnipotency. భగవంతుడు ఇక్కడ ఫస్ట్ ఇతను ఒక ప్రార్థన చేశారు ఇంతకు ముందు బ్రహ్మ గారు. నేను మిమ్మల్ని ఎన్నటికీ మరువకూడదు స్వామి, మిమ్మల్ని మరిచానంటే నేను అధోగతికి పాలవుతాననే విషయం నాకు తెలుసు, కాబట్టి నేను మిమ్మల్ని మరవదలుచుకోలేదు, నాకు ఆ రకంగా వరమునివ్వండి అని. దానికి భగవంతుడు ఇచ్చే సమాధానం ఏంటి అని అంటే, నువ్వు నన్ను మరవాలి అని అనుకుంటే ఫస్ట్ ఆఫ్ ఆల్ ఎప్పుడు మరవగలము అని అంటే, మనం మన ఇంద్రియాలని మన కోసం అని మనం ఉపయోగించుకునేలాగుంటే అప్పుడు మర్చిపోతాం భగవంతుడు. ఎంత గొప్పవారైనా సరే, ఇప్పుడు అజామిలుడు గొప్ప బ్రాహ్మణుడు, ఒక బ్రాహ్మణుని యొక్క పుత్రుడు. అతను కూడా ఒక గొప్ప బ్రాహ్మణుడుగా ఉండేవాడు, మంచి భక్తి చేసుకునేవాడు. కానీ ఎప్పుడైతే ధ్యాయతో విషయ పుంస సంఘస్తేషోపజాయతే, అతను ఎప్పుడైతే ఆలోచించారో, విషయ వాంఛల పట్ల ఆసక్తి కలిగిందో, అండ్ సెకండ్ థింగ్ ఏంటి అని అంటే ఆయన సాధు సంఘ అప్పుడు లేదు, కాబట్టి ఆయన పడిపోయాడు. సాధు సంఘ అనేది ఉన్నది అని అంటే, అండ్ నెక్స్ట్ థింగ్ ఏంటి అని అంటే, సాధు సంఘతో పాటు వారు చేయవలసినది విషయ వాంఛల పట్ల ఆసక్తి పెట్టుకోకుండా ఇంద్రియాలని భగవంతుని మీద మాత్రమే ఫోకస్ చేయాలి. భౌతికమైన ఇంద్రియాలనే భగవంతుని మీద ఫోకస్ చేయాలి. భౌతికమైన ఇంద్రియాలను భగవంతుని మీద ఎలా ఫోకస్ చేయగలం అంటే, భగవంతుడు మనకి ఇంట్లోని విగ్రహాలు పెట్టుకొని ఉన్నామని అంటే విగ్రహాల్లో కనిపిస్తారు, పటాల్లో కనిపిస్తారు, గుడికి వెళ్తే గుడిలో కనిపిస్తారు. మరి ఎలాగా? మనకి భగవంతుడు ఎక్కడ పడితే అక్కడ కనిపించరు, మరి ఎలాగా? ఏం చేయాలి అని అంటే దానికి కూడా సమాధానం భగవంతుడే ఇచ్చేశారు. ఫస్ట్ విద్య తెలుసుకో, జ్ఞానం అర్జించుకో, భగవంతుడు ఎవరు అనేది తెలుసుకో అన్నారు. తెలుసుకున్నాము.
సర్వము భగవంతుడి నుంచే వచ్చింది అని చెప్పారు. మత్త సర్వం ప్రవర్తతే. సో మొత్తం అన్ని కూడా సర్వము కూడా భగవంతుడి నుంచే వచ్చింది. కాబట్టి భగవంతుడి నుంచే వచ్చినప్పుడు సర్వములోని భగవంతుడు ఉన్నారు. కాబట్టి ఎక్కడ చూసినా సరే కూడా జ్ఞానం వర్ధించుకున్నాక, విద్య అనేది సంపాదించుకున్నాక మనకి వినయం అనేది వస్తుంది. విద్య వినయ సంపన్నే. అప్పుడు ఆ రకంగా మనం చూసామనంటే ప్రతి ఒక్కరిలోని మనకి భగవంతుడు ఉన్నారు అనే విషయం మనకు తెలుస్తుంది. ఈ రకంగా బేసిక్ ప్రిన్సిపల్స్ రెండు కలిసిపోతాయి మనకి. ఒకటి ఏంటి అని అంటే మన ఇంద్రియాలని మనం దుర్వినియోగపరుచుకోలేము. ఎవరిని చూసినా సరే కూడా ఎవరి పట్ల ద్వేషం ఉండదు ఇంకా. ఎందుకనంటే ఎక్కడ చూసినా భగవంతుడే, ఎవరిలో చూసినా భగవంతుడే. మనం చెడు కార్యక్రమాలు చేసే అవకాశమే లేదు. సో ఎవరైతే నాన్ వెజ్ తినాలనుకుంటారో వారు ఎప్పుడైతే వారు తినాలనుకునే ఆ జీవిలోని కూడా వారు పరమాత్ముడిని చూసినప్పుడు ఆ జీవిని సంహరించాలి అనే మనసు రాదు. కేవలం కొద్దిపాటి జిహ్వ చాపల్యం కోసం అని ఒక జీవిని స్పిరిచువల్ ఎదుగుదలని ఆపేయాలి అనేది తప్పు అనిపిస్తుంది. ఇంకొకరి మీద ఎవరి మీదైనా ద్వేషం అనేది ఉన్నది అని అంటే ఆ ద్వేషం కూడా పరిసమాప్తి అయిపోతుంది. ఎందుకనంటే వారిలో కూడా భగవంతుని చూశారు. అందుకోసం భక్తులు అనేవారు ఎవరి పట్ల కూడా వారికి అజాత శత్రువులు, వారికి శత్రువులు అనేవారే ఉండరు. ఎందుకు ఉండరంటే ఇదే కారణం. ఎక్కడ చూసినా వారిలో భగవంతుని చూస్తారు. సో ఆ రకంగా ఎప్పుడైతే ఉంటారో వారి ఇంద్రియాలని భగవంతుడి కోసమని వాడతారో రెండవ అడ్వాంటేజ్ ఏమవుతుంది అని అంటే ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ అనేది అక్కడ తెలిసిపోతుంది. వస్తువుని చూసినా మనకి భగవంతుడే గుర్తొస్తారు. ఓకే, భగవంతుడు ఇందులోని కూడా ఉన్నారు. ఏ వస్తువు తీసుకున్నా సరే కూడా దాంట్లోని యానిమేట్ కావచ్చు, ఇనానిమేట్ కావచ్చు, స్థావరం కావచ్చు, లేకపోయిందా అది చర ఆచారం జీవరాశి ఏదైనా కావచ్చు, లేకపోయిందా స్థావరంగా ఉండేటివి ఏవైనా సరే కూడా దాంట్లోని కూడా భగవంతుడే కనిపిస్తారు. సో మనం ఒకవేళ ఆలోచించినట్లయితే మనకి భగవంతుడు ప్రతి దాంట్లోనే కనిపిస్తారు. సో ఈ రకంగా మనం ఎప్పుడైతే భగవంతుడిని ప్రతి విషయంలోని ప్రతి దాంట్లోని భగవంతుడు ఉన్నారు అనేది తెలుసుకుంటామో, ఇది చెప్పేదానికి నాకు ఈజీ, కానీ నాకు ఆచరించేది కూడా ఆల్మోస్ట్ ఇంపాసిబుల్. ప్రతి దాంట్లోని కూడా భగవంతుడిని చూసుకోవడం అనేది. ఈ రకంగా ఎవరైతే చూసుకుంటారో వారికి భగవంతుడిని సదా వారు మననం చేసుకుంటూ ఉంటారు. కాబట్టి మర్చిపోయే అవకాశమే లేదు భగవంతుడిని. మనం భగవంతుడిని మర్చిపోయినప్పుడు భగవంతుడు మనల్ని మర్చిపోయే అవకాశం లేదు. సో దిస్ ఎగ్జాంపుల్ ఓకే. ఇంకోటి ఇక్కడ ఎలా చెప్తున్నారంటే ఒక ఎగ్జాంపుల్ కూడా ఇచ్చారు. దారు అనగా ఒక ఇది చెక్క, కర్ర లోపల అగ్నిని ఒకసారి మనం వెలిగించిన తర్వాత అందులోపల మనకి పెద్దగా అగ్ని కనిపించకపోవచ్చు. ఒక బొగ్గులోని ఏ రకంగా అయితే అగ్ని ఉంటుందో ఆ అగ్ని దాంట్లోనే ఉంటుంది, కానీ మనకి అది బయట కనిపించదు, మనకు అది తెలియదు. ఆ అగ్ని బయట ప్రజ్వలిస్తున్నట్టుగా మనకు కనిపించదు. కానీ అలా అని అగ్ని లేదా అని అంటే అలా కాదు. పొరపాటున ఎవరైనా వేలు పెట్టారంటే మాత్రం చురుకుతుంది. సో ఆ రకంగా మనకి ఎప్పుడైనా భోగి మంట వేసినప్పుడు చూడండి, తెల్లారుతూనే భోగి మంట వేసేస్తారు, పెద్ద చెక్క కర్ర ముక్కలు వేసేస్తారు, అది కాలుతూ ఉంటుంది, కొంతసేపు దాకా అగ్ని వస్తూ ఉంటుంది. మధ్యాహ్నం పైన అయ్యేసరికి అది ఆరిపోయిందేమో అనుకొని బై ఛాన్స్ కొంతమంది ఎవరైనా పిల్లలు ఆకతాయిలు ఎవరైనా దాని మీద సైకిల్ దొక్కిచ్చారంటే కాలిపోతుంటాయి. ఎందుకు అని అంటే లోపల అగ్ని ఉంటుంది. ఆ రకంగా భగవంతుడు కూడా మన లోపల ఉన్నారు, ప్రతి ఒక్క జీవిలోని ఉన్నారు. సో ఇక్కడ ఆ ఎగ్జాంపుల్ ఇచ్చున్నారు అగ్ని చెక్క లోపల ఉండేలాగా. The example is given of the fire in wood. The fire kindled in wood is always the same. Although the wood may be of different types, similarly the body within the material creation may be specifically different according to the shape, quality, but the spirit souls within them are not different from one another. So అది కర్ర కావచ్చు, పీచు కావచ్చు, లేకపోయిందా ఇంకేదైనా సరే కూడా ఆకులు కావచ్చు, కానీ దాని లోపల ఉండే అగ్ని ఒకటే. బొగ్గు కూడా కావచ్చు, బొగ్గు వర్ణం నలుపు, అదే కొమ్మలు కర్రలు వాటి వర్ణం వేరే ఉంటుంది. సో
సో ఈ రకంగా ఒక్కొక్కటి ఒక్కొక్క రంగులో ఉండొచ్చు, ఒక్కొక్క షేప్ లో ఉండొచ్చు, కానీ వాటిలో ఉండే అగ్ని ఒకటే. అన్నిట్లోని అగ్ని ఉన్నట్టుగానే శరీరాలు వేరే వేరే కావచ్చు, కానీ దాంట్లో నుండే పరమాత్ముడు ఒకటే. సో అందుకోసమే ఈ భాగవతం, భగవద్గీత వాటిని అవపోసన పెట్టిన తర్వాతే అన్నమాచార్యుల వంటి వారు కీర్తన రాశారు. సో బ్రహ్మం ఒక్కటే, బ్రహ్మం ఒక్కటే, పరబ్రహ్మం ఒక్కరే అని. సో ఏదైనా శరీరం తీసుకోవచ్చు, కానీ అది ఆ శ్లోకాన్ని ఏ శ్లోకం నుంచి చదివి అతను కీర్తన రాశారంటే ఎగ్జాక్ట్లీ వర్డ్ టు వర్డ్ విద్యా వినయ సంపన్ని ఆ శ్లోకం నుంచి తీసుకొని రాశారు అతను ఆ కీర్తన. సాధారణమైన జనాలకు అందరికీ అర్థం కావాలి అనే ఉద్దేశంతో. ది క్వాలిటీ ఆఫ్ ఫైర్ వార్మ్త్ ఈస్ ద సేమ్ ఎవ్రీవేర్ ఇన్ ది స్పిరిచువల్ స్పార్క్ ఆర్ పార్ట్ అండ్ పార్సల్ ఆఫ్ ది సుప్రీం స్పిరిట్ is the same in every living being. Thus, the potency of the Lord is distributed all over His creation. The transcendental knowledge alone can save one from the contamination of material illusion. So, ఎవరినైనా కూడా కాపాడాలి అని అంటే వారికి కేవలం ఒకే ఒక పద్ధతి ఉన్నది వారిని కాపాడేదానికి, జ్ఞానము. జ్ఞానము ఎవరికైతే తెలుస్తుందో వారికి అజ్ఞానం నుంచి దూరంగా ఉంటారు. జ్ఞానం తెలుసుకోవాలి అని అంటే ఒక గురువుని గాని, సాధువుని గాని, శాస్త్రాన్ని గాని వారు లేక ముగ్గురిని కూడా వారు ఆశ్రయించవలసిన అవసరం ఉన్నది. సో కాబట్టి ఈ రకంగా ఆశ్రయించిన వారు వారికి జ్ఞానం అనేది వస్తుంది. జ్ఞానం అనేది వచ్చిన తర్వాత అజ్ఞానం నుంచి వారు కాపాడబడిపోతారు. సో జ్ఞానం అనేది ఎక్కడ తెలుస్తుంది అంటే మనకి బ్రహ్మ జ్ఞానం అనేది అన్నిటికంటే ఉత్తమమైన జ్ఞానం. సో ఆ బ్రహ్మ జ్ఞానం తెలిసేదానికి మనకి పుస్తకాలు చాలా లిమిటెడ్. భౌతికమైన పుస్తకాలు భౌతికమైన జ్ఞానాన్ని ఇస్తాయి, కానీ ఆధ్యాత్మిక పుస్తకాలే మనకు ఆధ్యాత్మిక జ్ఞానం ఇస్తుంది. అది ఏది అని అంటే భగవద్గీత, శ్రీమద్ భాగవతం, చైతన్య చరితామృతం, ఇటువంటి పుస్తకాలు తప్పించి ఇంకేదీ లేదు. సో కాబట్టి ఈ పుస్తకాలను ఫస్ట్ అర్థం చేసుకోవాల్సిన అవసరం ఉన్నది. Thus, the potency of the Lord is distributed all over His creation. This transcendental knowledge can alone save from contamination of material illusion. So, లేదు అని అంటే మాయలో ఉంటాము. మాయ నుంచి బయటికి రావాలి అని అంటే భగవద్గీత, శ్రీమద్ భాగవతం కావాలి. దాని జ్ఞానం మనకు కావాలి. Since the Lord's potency is distributed everywhere, a pure soul or devotee of the Lord can see everything in relationship with the Lord. So, since the Lord's potency is distributed everywhere, సో ప్రతి ఒక్కరికి కూడా భౌతికవాదులకు ఏం కనిపిస్తుంది అని అంటే బయట శరీరం కనిపిస్తుంది. శరీరం అంటే బయట కర్ర లేక పీచు, ఆకులు అటువంటివి కనిపిస్తాయి భౌతికవాదులకి. కానీ భక్తులకు ఏం కనిపిస్తుంది? బయట శరీరం కనిపించదు వారికి. వాడికి కనిపించేది ఏంటి అని అంటే లోపల ఆత్మ. ఇప్పుడు ఎక్కడైనా సరే కూడా అడవిలోని ఎవరైనా తప్పిపోయారు, బాగా చలిగా ఉన్నది, వారు వెతుకుతూ ఉన్నారు, ఎక్కడో ఒక దగ్గర ఒక కర్ర కనిపించింది, లోపల అగ్ని ఉన్నది, లేకపోతే ఎక్కడో పీచో ఎక్కడో కాలుతున్నది, ఒక అగ్ని వెలుగుతూ ఉన్నది. అక్కడ వారికి తెలిసిపోతుంది. ఎందుకనంటే వారి ఫోకస్ కేవలం అగ్నిని కనుక్కునే దాని మీదనే కేంద్రీకరించి ఉంచారు వారు. లేదనంటే వారి ప్రాణాలే వారికి కాపాడుకోలేరు. కాబట్టి వారు వెతుకుతూ ఉండేది కేవలం అగ్నిని వెతుకుతారు, వారికి దొరికిపోతుంది. కానీ ఎవరైతే మామూలుగా విహారయాత్ర కోసం వచ్చారో వారికి అదంతా కనిపించదు. వారు కేవలం ఎంజాయ్ చేద్దాం అనుకుంటారు, పైననే కనిపిస్తుంది. ఈ రకంగా భౌతికవాదులకంతా పైన మాత్రమే. ఎందుకనంటే వారు భూలోకంలోని వారు ఎంజాయ్ చేద్దాం అనుకునే ఉద్దేశంతో వచ్చారు. వారు కేవలం ప్రకృతి నా అధీనంలో ఉన్నది అనే ఉద్దేశంతో వచ్చిన వారు మిగతా వారు. కాబట్టి వారు ప్రతి దాన్ని కూడా వారి నియంత్రణలో పెట్టుకోవాలి అని అనుకుంటారు. వారు నియంత్రించబడుతున్నారు అనే విషయం వారికి తెలియటం లేదు. వారు అనుకునేది వారే అంతా నియంత్రిస్తున్నారు, లేక నియంత్రించే శక్తిని, క్షమతని వారు కలిగి ఉన్నారు అనే ఒక ఉద్దేశంతో జీవిస్తూ కాబట్టి ఈ రకంగా ఉండే వారికి శరీరం మాత్రమే కనిపిస్తుంది. 18వ అధ్యాయంలో కూడా చెప్పారు, ఈ రకంగా ఎవరైతే వివిధమైన జీవరాశుల్ని వారందరినీ కూడా సపరేట్ గా చూడకుండా అందరిలోని కూడా పరమాత్మ ఉన్నారు అని భావిస్తే వారు సత్వగుణంలో ఉన్నట్టుగా.
లేదు ఒక్కొక్క జీవరాశి డిఫరెంట్ గా ఉన్నాయి, జలచరులు ఇవి, లేకపోయిందా ఇవి స్థావరాలు, ఇవన్నీ పశువులు, వీరందరూ మానవులు, ఆ రకంగా వ్యత్యాసం చేసుకొని చూసేవాళ్ళు రజోగుణంలో ఉన్నట్టుగా. అండ్ తమో గుణంలో ఎవరు ఉంటారు అని అంటే మానవులలోనే కూడా వీరు ధనికులు, వీరు పేదవారు, వీరు ఆడవారు, వీరు మగవారు, లేకపోయిందా వీరు డబ్బు గల వాళ్ళు, వీరు డబ్బులు లేని వారు, వీరు నలుపు వారు, వీరు తెలుపు వారు, ఈ రకంగా వ్యత్యాసం చూస్తున్నారంటే ఈవెన్ ఒక జాతికి చెందిన వాళ్ళలోని కూడా వ్యత్యాసం ఆ రకంగా చూశారు అని అంటే వారు తమో గుణంలో ఉన్నట్టుగా. కాబట్టి ఒక భక్తుడు అనేవాడు ఎవరి మధ్యన కూడా భేదం అనేది చూడడు. సో నా కడుపుకి ఆకలి వేస్తోంది, పక్కన ఒకవేళ శునకం ఉన్నదంటే శునకం కూడా ఒక జీవే, దానికి కూడా ఆకలి వేస్తుంది, దాన్ని మాత్రం ఆకలి కాదా? సో ఈ రకంగా ప్రతి ఒక్కరిని సరి సమానంగా చూసుకుంటూ వెళ్ళారు అని అంటే ప్రతి జీవరాశిని. ఎందుకు అని అంటే వసుదేవ కుటుంబకం భగవంతుడే చెప్పారు మమేవాంశ జీవలోకే జీవభూత సనాతన. సో అతని యొక్క భాగమే జీవరాశులన్నీ కూడా, అది కూడా ఇప్పటి నుంచి కాదు, అనాది కాలం నుంచి, అనాది కాలం దాకా. కాబట్టి ఇదంతా కూడా వసుదేవ కుటుంబకం అని అనుకున్న వారికి ఎవరి పట్ల అభిమానం ఉంటుంది, ఎవరి పట్ల ద్వేషం ఉంటుంది. సో ఈ రకంగా ఉండేవారిని సరి సమానంగా ఎవరైతే చూడగలుగుతారో వారు భక్తులు, నిజమైన భక్తులు. And therefore has no affection for outer covering. The pure spiritual conception makes him immune to all contamination of material association. సో ఈ రకంగా ఎవరైతే ఉంటారో చెడు సాంగత్యం అనేది వారికి అవకాశమే లేదు. ఎందుకంటే వారు దేన్ని చూసినా సరే కూడా భక్తులు లాగానే చూస్తారు, వారందరిలో కూడా భగవంతుడు ఉన్నారు. కేవలం వారు చూసేది ఎలా చూస్తారు అని అంటే వీరికి భగవంతుడు వీరిలో ఉన్నారు అనే చైతన్యం కొంతమందికి ఉన్నది, మిగతా వారికి ఆ చైతన్యం అనేది ఇంకా రాలేదు. వారిలో భగవంతుడు ఉన్నారు, ఎక్కడ చూసినా భగవంతుడు కృపనే ఉన్నది అనే విషయాన్ని కొంతమంది మాత్రమే తెలుసుకోగలిగారు, మిగతా అందరూ కూడా తెలుసుకోలేకపోయారు. కాబట్టి ఎవరైతే ఈ రకంగా తెలుసుకోలేకపోయారో వారి పట్ల కరుణ మాత్రమే ఉంటుంది. అయ్యో పాపం తెలుసుకోలేకపోయారే, మానవ జన్మ తీసుకున్నారు కానీ తెలుసుకోలేకపోతున్నారు, వీరికి ఏదో ఒక రకంగా మనం చెప్పగలిస్తే, వీరికి తెలుసుకోగలిస్తే వీరు కనీసం ఆ నరక యాతనలు లేకపోయినా మళ్ళీ ఇంకొక శరీరం తీసుకునే ఆ బాధల్ని వాటన్నిటి తప్పించుకోవచ్చు కదా. వారికి కొద్దిగా నేను ఏదో ఒక రకంగా వారికి తెలిస్తే బాగున్నే, వారికి ఏ రకంగా తెలియజేద్దాము, ఏ రకంగా వారికి భక్తిని మనం పెంపొందిద్దాము, వారికి ఎవరి ద్వారానైనా కబురు పెట్టిస్తే వారు వచ్చి వింటారేమో, లేకపోయినా కనీసం ఏదో ఒక రకంగా వారికి ప్రసాదం అందజేద్దాము, వారి చేత ఒక మాల జపం చేయిద్దాము, ఒక్కసారి కృష్ణ అనే జపమైనా చేయిద్దాము, వారి నోటితో ఒక్కసారి పలకని, గౌరంగా అని ఒక్కసారి పలకని. ఒక్కసారి గౌరంగా అని పలికితే ఎన్నో ఎన్నో పాపాలు తొలగిపోతాయి. కానీ మనం చేసిన పాపాలు కొన్ని సరిపోవు కదా, చాలా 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 అనంత కోటి జన్మలుగా మనం తెలుసో తెలియకుండానో పాపాలు చేస్తూనే ఉన్నాం. మరి అన్ని కోట్ల జన్మల పాపం తొలగిపోవాలి అని అంటే ఒకసారో 2 సార్లు జపిస్తే సరిపోదు, కానీ కనీసం ఆ 1 2 సార్లైనా జపిస్తూ వారి వారి పాపాన్ని తొలగించుకుంటారు అనే ఉద్దేశంతో భక్తులు ఏంటి అని అంటే వెళ్ళి ప్రతి ఒక్కరికి కూడా నిజమైన సాధువులు, నిజమైన సన్యాసులు పూర్వకాలంలో ఉండేవారు. వారేంటంటే ధనం కోసం అని కాదు, వారు ప్రతి ఇంటికి వెళ్ళి గోవిందనామ స్మరణ చేయమని చెప్పేవారు. ప్రతి ఇంటికి తలుపు తట్టేవారు, దయచేసి మీరు కృష్ణుడి నామాన్ని జపించండి, హరే కృష్ణ మహామంత్రాన్ని జపించండి అని వారు ఒక్కొక్క ఇంటికి వెళ్ళి చెప్పేవారు. ఈ రకంగా కొంతమంది ఎవరైతే చూసేవారో స్వామీజీ వచ్చారు, ఇతను ఒక గొప్ప సన్యాసి వచ్చారు, మనల్ని జపం చేయమని అంటున్నారు అని గృహస్థుడు ఈ రకంగా ఆ సన్యాసిని ఇంటి లోపలికి పిలిచి వారి దగ్గర జ్ఞానాన్ని తీసుకునేవారు. సన్యాసికి ఇది గొప్ప లక్షణం, ఇది వారి జ్ఞానాన్ని అందరికీ కూడా పంచిపెట్టాలి. అండ్ గృహస్థులది ఇది రెస్పాన్సిబిలిటీ, వారు సన్యాసుల్ని ఆదర సత్కారంతో పిలిచి వారి దగ్గర జ్ఞానాన్ని వారు తీసుకోవాలి, భగవంతుడి గురించి జ్ఞానాన్ని. పూర్వకాలం సన్యాసులంతా కూడా నామ స్మరణ చేయించేవారు, హరికథ చెప్పేవారు ప్రతి ఇంటికి వెళ్ళి. సో హరికథ చెప్పిన దాన్ని వినేవాళ్ళు ఆ రకంగా సంతృప్తి పడి వీరేదో
ధాన్యము ధనం ఏదో ఒకటి ఇచ్చేవారు. ధనం అయితే తీసుకునేవారు కాదు, కానీ కొద్దిగా వండిన అన్నాన్ని మాత్రమే, ధాన్యం కూడా కాదు, వండిన అన్నాన్ని కొద్దిగా ఏదో తీసుకొని భోజనాన్ని దాన్ని దేవుడికి నైవేద్యం పెట్టుకొని వారు స్వీకరించేవారు. యాక్చువల్గా గృహస్థులే దాన్ని నైవేద్యం కూడా పెట్టించేవారు. ఈ రకంగా ఉండేది పూర్వకాలంలో. ఇప్పటి కాలంలో చూడండి, సన్యాసి వేషం వేసుకొని మీ ముందు చేయి చాచుతారు. మీరు అదే దేవుడికి నైవేద్యం పెట్టిన ఆహారం ఇచ్చారంటే వద్దంటారు, ధనం ఇమ్మంటారు. ధనంతో వారు ఏం చేసుకుంటారో మనకేం తెలుస్తుంది? ఒక సన్యాసికైనా ధనంతో సంబంధమే లేదు అసలు. అండ్ వారు మన చేత హరినామం జపం అయితే ఎప్పుడు చేయించమని చెప్పరు. అసలు మన ఇంటికి వచ్చేదే డైరెక్ట్ గా చేతులు చాచుతారు, డబ్బులు ఇమ్మంటారు, అంతే. భగవంతుడి నామంతో వారికి సంబంధమే లేదు, మనకు అసలు ప్రేరేపించరు కూడా. సో ఈ రకంగా ఉంటుంది ఇప్పటి కాలంలో. సో ఎవరైతే భగవంతుణ్ణి అన్ని జగాలన వారు చూస్తూ ఉంటారో అటువంటి వారు ఎప్పటికీ కూడా భౌతికమైన కల్మషంలోని పడే అవకాశం లేదు. కాబట్టి ద ప్యూర్ డివోటీ నెవర్ ఫర్గెట్స్ ది టచ్ ఆఫ్ ది లార్డ్ ఇన్ ఆల్ సర్కమ్స్టెన్సెస్. ఒక నిజమైన భక్తుడు ఈ రకంగా ఎక్కడ చూసినా ఏమి చూసినా భగవంతుణ్ణే చూస్తారు. కాబట్టి వారికి భగవంతుణ్ణి మరచిపోయే అవకాశమే లేదు. కాబట్టి ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ అనే కాన్సెప్ట్ ఒక నిజమైన భక్తుడికి మాత్రం సర్వదా వర్తిస్తూ ఉంటుంది. సో ఇక్కడతో మనం విరామం తీసుకుందాం. వంశాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానం పావనేభ్యో వైష్ణవేభ్యో నమః. అనంత